పోయి దోసపిండి తీసుకురా పో. ఇప్పుడే తీసుకురావాలా మళ్ళీ తీసుకురావాలా? ఇప్పుడే తీసుకురా. ఏ బ్రాండ్ తీసుకురావాలి? ఏదో ఒక బ్రాండ్ తీసుకురా. విడి దోసపిండా లేదా ప్యాకెట్ దోసపిండా? విడిదే తీసుకురా. ఎన్ని తీసుకురావాలి? 1 కిలోనా అరకిలోనా? కిలో. అది మూసుకొని పోయి ఫస్ట్ తీసుకురా పో. ఓకే. A few moments later. దోసేసిమంటావరా? వేసివు. వేడిగేసిమంటావా చల్లగేసిమంటావా? వేడిగానే వేసివు. చిన్న దోశ ఏమంటావా పెద్ద దోశ ఏమంటావా? పెద్ద దోశ వేయి. ఎగ్ దోశ వేసేదా నార్మల్ దోశ వేసేదా? ఎగ్ దోశ వేయి. సింగిల్ ఎగ్ వేసేదా డబుల్ ఎగ్ వేసేదా? డబల్ ఎగ్ దోశ వేయి. ఆనియన్స్ వేసేదా వద్దా? ఆనియన్స్ వేయి. చట్నీ వేసేదా కారం వేసేదా? చట్నీ. గట్టి చట్నీ వేసేదా నీళ్ళ చట్నీ వేసేదా? గట్టి చట్నీ. ప్లేట్లో పెట్టించేదా పల్లెల్లో పెట్టించేదా? వందనాలమ్మా